매뉴얼대로 하면 되는 거죠? 예. 너무 요란하게 하지 않도록 해. 시간을 かけるつもりはない 한 발짝도 물러서지 않겠어. 도시가 붕괴되어 간 것이 느껴져? 이 해충 녀석이 命令を無駄だ 실력 발휘해볼까? これ 방패는 내가 든다. 내 앞으로 나오지 말도록. 그럼 이 먼 바다의 노래에 귀를 기울여봐. 명령을 상상해본 적 있어? 친구도 고향도 두 번 다신 돌아오지 못하게 되는 것을. ええウォーミングアップはここまでだ 여기가 전장. 다들 이쪽으로 와! 후, 준비 완료. 놈들을 금방 끝난다. 언제라도 날 쓰러뜨리겠다고. 根を凝らせこれこそがイベリアのデストレッツァ 거룩하마나. 조준은 하고 있어. 내 앞에서 눈 깜빡할 수 있는 사람이 있을까? 와, 하마터면 잠들 뻔했네. 빛이 당신에게 스며들기를. 무서워하지 마, 동포들. 금방 도착할 테니까. 빅토리아의 바그파이프, 하조보と共に 이 힘, 부디 받아주세요. 언제라도 투입될 준비가 되어 있습니다.ご指示を生命を救済しうる慈しみ。ご指示を。모든 것은 질서에 따라야 한다. 섭리에 반하려 한다면 누구라도 용서치 않겠다.